好，我们先来听看这一款 Google 最新推出的 Pixel 10 Pro XL 它的立体声双喇叭的音质音量表现。那我们现在先把声音开到最大声，然后播放。I'm not that easy to tame. Used to see me